ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. ކޮބާ، ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، ހައްޖަ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ދަރިވަރުންގެ ހާލު ވެސް ވަރަށް ރަނގަޅު ކަމަށް. މިއަދު ހައްޖަ އާންޓީ ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި މި މާއްދާ ނަގައިދޭން ވެގެން. އެހެންމަ ހިނގާ ކްލާސް ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާﷲ، ވަރަށް މޮޅު ތިޔަ ހުރިހާ ކުދިން ވެސް. ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔަވާލަން. ކޮން ސޫރަތެއްތަ މި ކުދިން މި ހަފްތާ މި ކިޔަވަނީ؟ ސޫރަތުލް ތަކާސުރު. އާންޓީ މިހާރު މި ދައްކާލަނީ. މި ކުދިން ވާނެ ވަރަށް ރީތިކޮށް ކިޔަވަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. صدق الله العظيم. މާޝާﷲ، ވަރަށް މޮޅު. ދެން އިނގޭތަ ކުދިންނަށް މި ހަފްތާގެ ސުވާލު؟ މި ހަފްތާގެ ސުވާލަކީ ގޭގެ އަދަބުތައް. ހިނގާ ދެން އެހެންވީމަ މި ކުދިން ފުރަތަމަ ސުވާލު ބަލާލަން. މި ކުދިން އިނގޭތަ މި ކުދިން ގެއަށް ވަންނަމުން ކިޔާނީ ކީކޭ؟ ކުދިން ގެއަށް ވަންނަމުން ކިޔާނީ، بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. ދެން އޮންނާނީ ކޮން ސުވާލެއްބާ؟ މިހާރު ގެއަށް ވަންނަމުން ކިޔާ ދުޢާ ކިޔާލައިފިން. ދެން އޮންނާނީ ގެއިން ނިކުންނަމުން ކިޔާނީ ކީކޭ؟ މި ކުދިން ބުނެބަ، ގެއިން ނިކުންނަމުން ކިޔާނީ ކީކޭތަ؟ بسم الله توكلت على الله ولا حول ولا قوة إلا بالله. މި ކުދިން ވާނެ އިނގޭ ގެޔަށް ވަންނަމުންނާ ނިކުންނަމުން ކިޔާ ދުޢާ އަބަދުވެސް ކިޔާ އިނގޭ. ކުދިން އިނގޭތަ ފާހާނަޔަށް ވަންނަމުން ކިޔާނީ ކީކޭކަން؟ ފާހާނަޔަށް ވަންނަމުން ކިޔާނީ، بسم الله اللهم إني أعوذ بك من الخبث والخبائث. ކުދިން ބުނެދީބަ، މި ކުދިން ނިދަން އޮށޯންނަމުން ކިޔާނީ ކީކޭ؟ ކުދިން ނިދަން އޮށޯންނަމުން ކިޔާނީ، اللهم باسمك أموت وأحيا. ކުދިންނަށް އިނގޭތަ؟ ހައްޖާ އާންޓީ މިހާރު ތައްޔާރު ވެލާގެން މީނީ މިއަދުގެ ލާނިން އިންޓެންޝަންއާ ސަކްސެސް ކްރައިޓީރިއާއާ ތިޔަ ކުދިންނަށް ކިޔާދޭން ވެގެން. މިއަދު މި ކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްލީމަތޯ މި ކުދިންނަށް ބުނެލަދޭން ވެގެން މިހާރު އާންޓީ މިއުޅެނީ. މިއަދު ތިކުދިން ދަސްކުރާނީ ތަފާތު އެއްޗެއްސާ ގުޅުވައިގެން ޖުމްލަ ކިޔަން، އެއްޗަކާ ގުޅުވައިގެން ޖުމްލަ ކިޔުން އަދި ލިޔުން. ދެން މިއަދު ތިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ތަފާތު އެއްޗެއްސާ ގުޅުވައިގެން ޖުމްލަ ކިޔުމުން އަދި އެއްޗަކާ ގުޅުވައިގެން ޖުމްލަ ކިޔަން އަދި ލިޔުމުން. އިނގޭ؟ ހުރިހާ ކުދިން މޮޅު ކުއްޖަކަށް ވާން ވާނެ. ހިނގާ، މިއަދު ކްލާސް ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ ހަރަކާތެއްގެ ގޮތުގަ ވާހަކައެއް އަޑުއަހާލަން. ކުދިން ބޭނުންތަ ވާހަކައެއް އަޑުއަހާލަން؟ ޖާދޫގެ ގުޅި. އެއްސަހަރެއްގަ ވަރަށް ފަގީރު ދަނޑުވެރިޔަކު އުޅުނު. ކޮންމެ ދުވަހަކުވެސް ދަނޑުވެރިޔާ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރޭ. މި ދަނޑުވެރިޔާގެ ދަނޑުގަ ވަރަށް ތަފާތު ވައްތަރުގެ މޭވާއާއި ތަރުކާރީ ހައްދާފަ ހުރި. އެއްދުވަހަކު ދަނޑުވެރިޔާ ފަސްގަނޑު ފުންކޮށް ކޮނެލި. ދަނޑުވެރިޔާއަށް ވަރަށް ހަރު އެއްޗެއްގަ އުދެލިން ޖަހާލެވުނު. އަވަސް އަވަހަށް އިށީނދެފަ ބަލާލި. ހާ! މިއޮތީ ރަތްކުލާގެ ގުޅިއެއް. އަދިވެސް ބަލަންވީ އެއްޗެއް ލިބޭތޯ. ދަނޑުވެރިޔާ އަނެއްކާވެސް ފަސްގަނޑު ކޮންނަން ފެށި. ދަނޑުވެރިޔާ ފަސްގަނޑު ވަރަށް ފުންކޮށް ކޮނެލި. އެކަމަކު މިފަހަރު އެއްވެސް އެއްޗެއް ނުފެނުނު. ދަނޑުވެރިޔާ ވަރަށް ވަރުބަލިވެއްޖެ. ދަނޑުވެރިޔާގެ އަތުގަ އޮތް އުދެލި ރަންކުލައިގެ ގުޅީގެ ތެރެއަށް ލި. ދަނޑުވެރިޔާ ގަހެއްގެ ދަށުގަ އަރާމުކޮށްލަން އިށީނުމަށްފަހު އެނބުރި މަސައްކަތަށް ދިޔަ. ކިހިނެއް ދެން ކުދިން ވާނީ؟ މިހާރު އެއޮތީ ގުޅީގެ ތެރެއަށް އުދެލި ލާފަ. ހިނގާބަލަ ބަލާލަން ދޯ؟ ދެން ކިހިނެއްތޯ ވީ؟ ދަނޑުވެރިޔާ ސިއްސައިގެން ގޮސް ގުޅިއަށް ބަލާލި. އަޅޭ، މީ ކޮންކަމެއް؟ ކިހިނެއް މިވީ؟ މިހެން ކިޔާ ދަނޑުވެރިޔާ ވަރަށް ވިސްނަން ހުރި. ދަނޑުވެރިޔާ ކަންބޮޑުވެ ހުރެ، ޖީބުގަ އޮތް އަނބު ނެގުމަށްފަހު ގުޅީގެ ތެރެއަށް އެއްލި. ދަނޑުވެރިޔާ ގުޅިއާ ދިމާއަށް ބަލަހައްޓައިގެން ހުރި. ދަނޑުވެރިޔާ ގުޅިއާ ދިމާއަށް ބަލަހައްޓައިގެން ހުއްޓާ، ކުއްލިއަކަށް ގުޅި ފުރިގެން ދިޔަ. ދަނޑުވެރިޔާ ވަރަށް ވަރަށް އުފާވި. އުފަލުން ގޮސް އަވަހަށް ޖާދޫގެ ގުޅި ހިފައިގެން ގެއަށް ދިޔަ. ހައްޖާ އާންޓީ މިހާރު ތައްޔާރުވެލާ މީނީ މިއަދުގެ ހަރަކާތަކަށް. އިނގޭ؟ މިހާރު ކުދިންނަށް މޭޒުމަތިން އެބަ ފެނޭނު ވަރަށް ބައިވަރު އެއްޗެހި ދޯ؟ އާންޓީ ދައްކާލާނަން ފަހަރަކު އެއްޗެއް. އިނގޭ؟ ދައްކާލީމަ މި ކުދިން ވާނެ އެ އެއްޗަކަށް ޖުމްލައެއް ކިޔާލަން. ތައްޔާރުތަ މި ކުދިން؟ ތައްޔާރިއްޔާމު ހައްޖާ އާންޓީ މިހާރު މި ދައްކާލަނީ. އިނގޭ؟ މި ކޯއްޗެއްތަ؟ ކޮން އެއްޗެއް މީ؟ މީ އަލިފް އަޑުން ފެށޭ އެއްޗެއް ދޯ؟ ކޯއްޗެއް މީ؟ އައިނު. އަވަހަށް ޖުމްލައެއް ހަދާލަބަ. ވަރަށް ރަނގަޅު. ކޮއްކޮ އައިނު އަޅަނީއޭ. ދެން ކޯއްޗެއް މީ؟ ތަސްބީހަ ދޯ؟ މީ ކީއްކުރަން ބޭނުން ކުރާ އެއްޗެއް؟ މީ ކުދިން، މި ކުދިންގެ ކާފަ، މާމަ، ބޮޑެތި ހުރިހާ ކުދިން، މި ކުދިން ވެސް ވާނެ އިނގޭ މީ ބޭނުން ކުރަން. ކީއްކޮށްލަން؟ ޒިކުރު ކިޔަން އިނގޭ. ކާފަ ތަސްބީހަ ކިޔަނީއޭ. މިހާރު ހައްޖާ އާންޓީ އަތުގަ މިއޮތީ ކޯއްޗެއް؟ ވަޅިއަކާ. ދެން ކޯއްޗެއް މީ؟ ފިޔާ ދޯ؟ އަވަހަށް މި ޖުމްލައެއް ހަދާލަބަ. މަންމަ ފިޔާގެ ތޮށި މަށަނީއޭ. އަދިވެސް ހަދާލެވިދާނެ އެހެން ޖުމްލައެއް ދޯ؟ ދައްތަ ފިޔާ ކޮށަނީއޭ. މިހާރު މިއޮތީ ކޯއްޗެއްތަ އާންޓީ އަތުގަ؟ ކޯއްޗެއް މީ؟ ބުރުގާއެއް ދޯ؟ މީތި ބޭނުން ކުރަނީ ކޮން ކުދިންނެއްތަ؟ ފިރިހެން ކުދިންތަ؟ ނޫން. ކޮން ކުދިންނެއް؟ އަންހެން ކުދިން ދޯ؟ ހިނގާ ބުރުގާއަށް ޖުމްލައެއް ހަދާލަން. ފާތިމާ ބުރުގާ އަޅަނީއޭ. މިހާރު ހައްޖަ އާންޓީ އަތުގަ މިއޮތީ ކޯއްޗެއް؟ ކީއްކުރާ އެއްޗެއް މީ؟ ވަރަށް ރަނގަޅު. މީ ބޫޓު ޕޮލިޝް ކުރާ އެއްޗެއް ދޯ؟ ބައްޕަ ބޫޓު ސާފު ކުރަނީއޭ. މާޝާﷲ. މިކުދިން ވާނެ މިގޮތަށް ގޭގަ ހުންނަ އެއްޗެހި ބޭނުންކޮށްގެން ޖުމްލަ ކިޔާ ހަދާލަން އިނގޭ. ހިނގާ ތިޔަ ހުރިހާ ކުދިން ދެން ލަވައެއް އަޑުއަހާލަން. މިކުދިން ވާނެ ހައްޖަ އާންޓީގެ އަޑުދަށުން މި ލަވަ ކިޔާލަން އިނގޭ. ފެންނަ ހުރިހާ އެއްޗެހީގަވާ ކުލަތަކުގެ ނަން ކިޔާލަމާ. އާފަލެއް ރަތް. ފެހިފަތެއް. ދަނބުފިޔާ ތޮށި މާތަކެއް. ނޫ އުޑެއްގަ ހުދު ވިލާތައް ފޫހި ނުވެޔޭ ހަމަ ބަލާ. ހިނގާ ކުދިން އަދި އެއްފަހަރު މި ލަވަ ކިޔާލަން. މިހާރު ހައްޖަ އާންޓީ ތައްޔާރުވެލާ މީނީ އަނެއްކާވެސް ތިޔަ ކުދިންނާއެކު މަޖާ ހަރަކާތެއް ކުރިއަށް ގެންދާން ވެގެން އިނގޭ. މިހާރު މިކުދިންނަށް މޭޒުމަތިން އެބަ ފެނޭނު ތަސްވީރުތަކަކާ ޖުމްލަތަކަކާ ދޯ؟ ކުރަންޖެހޭ ކަމަކީ ފުރަތަމަ މިސާލަކަށް މިކުދިން އަނެއް ހައްޖަ އާންޓީ ފުރަތަމަ މި ނެގީ މި ތަސްވީރު އިނގޭ. މި ތަސްވީރުގަ ކީއްކުރަނީ؟ ވަރަށް ރަނގަޅު. ކާން މި އުޅެނީ ދޯ؟ ކޯއްޗެއް ކަނީއޭ؟ ތަށީގެ ތެރޭގަ ކޮން ކަހަލަ އެއްޗިއްސެއް އެހުރީ؟ ތަށީގެ ތެރޭގަ އެހުރީ މޭވާ ދޯ؟ ދެން ކޮން ކަހަލަ ކުއްޖެއް އެއީ؟ އަންހެން ކުއްޖެއްތަ ފިރިހެން ކުއްޖެއްތަ؟ ފިރިހެން ކުއްޖެއް ދޯ؟ ދެން ހިނގާބަ ހައްޖަ އާންޓީއާއެކު މި ތަސްވީރާ ގުޅޭ ޖުމްލަ ހޯދަން އިނގޭ. އެހެންވީމަ ހައްޖަ އާންޓީ އެންމެ ފުރަތަމަ މީނަ ކާޑުގަ މިއޮތް ފުރަތަމަ ބަސް ކިޔާލާނެ. އޭރު އިނގޭނެއްނު ގުޅެންޏާމު ދޯ؟ މީނދީ ކޮން އަކުރެއްތަ؟ އެންމެ ފުރަތަމަ މީނީ ކާފު ދޯ؟ ކާފުގެ މަތީގަ މިއޮތީ އަބަފިލި ދެފިލި. އެހެންވީމަ ކީއްކޮށްލަން މިޖެހެނީ؟ ދަމާލަން. ކާ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ރާއެއް. ރާގެ މަތީ މިއޮތީ އުބުފިލި. ހަމަކޮށްލަން. ކާރު. އެހެންވީމަ ގުޅޭތަ؟ ނޫން ދޯ؟ އެހެންވީމަ މީ އެ ތަސްވީރާ ގުޅޭ ޖުމްލައެއް ނޫން ދޯ؟ ދެން ހިނގާބަ މިއޮއް ފިޔާތޮށި ކުލާގެ އެންމެ ތިރީގަ މިއޮއް ޖުމްލަ ކިޔާލަން. ކޮން އަކުރެއް މީ؟ ދާލު. ދާލުގަ މިއޮތީ އޮބޮފިލި. ދާލު އޮބޮފިލި ދޮ. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ނޫނެއް. ނޫނުގަ މިއޮތީ ސުކުން ދޯ؟ ސުކުނަށް ކީއްކޮށްލަން މިޖެހެނީ؟ ފުންމާލަން. އަވަހަށް ކިޔާލަ. ދޮން. ކޮން އަކުރެއް މީ؟ ބާއެއް. ބާގެ އެބެފިލި. ދޮން ބެ. ދޮންބެ. މީމުގަ އެބެފިލި ދެފިލި. މޭ. ވާވުގަ އަބަފިލި ދެފިލި. ވާ. މޭ. ވާ. ދޮންބެ. މޭވާ. ކާފުގަ އަބަފިލި. ކަ. ނޫނުގެ އިބިފިލި ދެފިލި. ނީ. ކަނީ. އަލިފްގަ އެބެފިލި. އެ. ވާވުގަ އެބެފިލި. ވެ. ކަނީ އެވެ. ދެން ރީތިކޮށް އެއްކޮށް ކިޔާލަން. ދޮންބެ މޭވާ ކަނީ އެވެ. އެހެންވީމަ މި ޖުމްލަ ގުޅޭތަ؟ ވަރަށް ރަނގަޅު. މި ޖުމްލަ ގެންގޮސް ތަސްވީރުގެ މައްޗަށް ލާނީ. އިނގޭ؟ ކޯޗެއް މީ؟ މިހާރު ހައްޖަ އާންޓީ މި އިނގިލި ޖައްސާ ކާޑުގަ މިއޮތީ ކޮން ތަސްވީރެއް؟ ވަރަށް ރަނގަޅު. ދޫންޏެއް ދޯ؟ ދޫނި ކީއްކޮށްލަނީ؟ އުދުހެނީ. ހިނގާ މި ތަސްވީރުގެ ޖުމްލަ ހޯދަން. ކޮން ކާޑެއް ފުރަތަމަ ހައްޖަ އާންޓީ ނަގަންވީ؟ ކާރު ދުއްވާ ކުއްޖާގެ މަތީގަ އޮތް ކާޑުން ކިޔާލަންތަ؟ ދާލުގެ އުބުފިލި ދެފިލި، ދޫ، ނޫނުގެ އިބިފިލި، ނި، ދޫ، ނި. އަލިފްގެ އުބުފިލި، އު، ދާލުގެ އުބުފިލި، ދު، އުދު، ހާގެ އެބެފިލި، ހެ، އުދުހެ، ނޫނުގެ އިބިފިލި ދެފިލި، ނީ، އުދުހެނީ، އަލިފްގެ އެބެފިލި، އެ، އުދުހެނީ އެ، ވާވްގެ އެބެފިލި، ވެ، އުދުހެނީ އެވެ. ހިނގާ ރީތިކޮށް ކިޔާލަން. ދޫނި އުދުހެނީ އެވެ. ގުޅޭތަ މި ޖުމްލަ؟ ވަރަށް ގުޅޭ ދޯ؟ އެހެންވީމަ މި ތަސްވީރުގެ މަތީގަ ޖުމްލަ މި ބޭއްވީ. އިނގޭ؟ ދެން މިއޮތީ އެންމެ ފަހު ތަސްވީރާ އެންމެ ފަހު ޖުމްލަޔާ. ހިނގާ މި ޖުމްލަ ކިޔާލަން. ކާފުގަ އަބަފިލި ދެފިލި. ކާ، ރާގަ އުބުފިލި، ރު. ކާރު. ދާލުގަ އުބުފިލި، ދު. ކޮން އަކުރެއްގަ މިއޮތީ ސުކުން؟ ވަރަށް ރަނގަޅު. އަލިފް އަކުރުގަ. ކާރު ދު. ވާވުގަ އަބަފިލި، ވަ. ދުއްވަ. ނޫނުގަ އިބިފިލި ދެފިލި، ނީ. ދުއްވަނީ. އަލިފްގަ އިބިފިލި، އެ. ދުއްވަނީ އެ. ވާވުގަ އިބިފިލި، ވެ. ދުއްވަނީ އެވެ. ކާރު ދުއްވަނީ އެވެ. ކުދިން، ކޮންމެ ޖުމްލައެއްގެ ފަހަތުގަ މިއޮތީ ކޯޗެއްތަ؟ މީ ޖުމްލަ ނިންމިކަމުގެ ނިޝާނެއް ދޯ؟ ކުދިންނަށް އިނގޭ ދޯ މިހާރު މީ ޖުމްލަ ނިމޭތީވެ ޖަހާ ފާހަގައެއްކަން ދޯ؟ ކުދިންނަށް އިނގޭތަ މިހާރު މި ސްލައިޑުން މި ފެންނަނީ ކޮން އެއްޗެއް؟ މީ އާފަލެއް ދޯ؟ ހިނގާބަ ހައްޖަ އާންޓީއާއެކު މި އާފަލަށް ހަތަރު ޖުމްލަ ކިޔާލަން. ކުދިން ތައްޔާރުތަ؟ މީ ރަތް އާފަލެކޭ. މީ ބޮޑު ރަތް އާފަލެކޭ. މި ރަތް އާފަލުގަ ލާނީ ފޮނި ރަހައެއް. އަޅުގަނޑަށް އެންމެ މީރީ ރަތް އާފަލޭ. ތިޔަ ކުދިންނަށް މީރުތަ އާފަލް؟ މީ ކޮން އެއްޗެއްބާ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. މީ ކުޑަ ބައިސްކަލެކޭ. މީ ފިޔާތޮށި ކުލައިގެ ބައިސްކަލެކޭ. މި ބައިސްކަލް ވަރަށް ބާރަށް ދުވާނެ. ބައްޕަ ބައިސްކަލް ސާފުކޮށްދޭ. ދެން މީ ކޮން އެއްޗެއް؟ މިއައު! މިއައު! ކޯޗެއް މީ؟ ބުޅަލެއް ދޯ؟ މީ ކަޅު ބުޅަލެކޭ. މީ ބޮޑު ކަޅު ބުޅަލެކޭ. ބުޅަލަކީ ވަރަށް ބާރަށް ދުވާ ޖަނަވާރެކޭ. އަޅުގަނޑު ބުޅާދެކެ ވަރަށް ބިރުގަނޭ. ތިޔަ ކުދިން ބިރުގަނޭތަ ބުޅާދެކެ؟ ބިރުގަނޭ ދޯ؟ މިހާރު ހައްޖަ އާންޓީ ތައްޔާރު ވެލައިގެން މީނީ މިއަދުގެ ފިލާވަޅު މި ކުދިންނަށް ކިޔާލަދޭން ވެގެން. އިނގޭ؟ މިއަދު މި ކޮން މާއްދާއެއް ހައްޖަ އާންޓީ މި ކިޔާދޭނީ މި ކުދިންނަށް؟ ވަރަށް ރަނގަޅު. ދިވެހި. އެހެންވީމަ މި ފިލާވަޅު ހަދަން މި ކުދިން ބޭނުން ކުރާނީ ދިވެހި ލިޔާ ފޮތް. އިނގޭ؟ ފުރަތަމަ ކީކޮށްލަން މި ޖެހެނީ ގަނޑުގެ ފުރަތަމަ ރޮނގުގަ؟ މިއަދުގެ ތާރީހު ލިޔެލަން މި ޖެހެނީ ދޯ؟ މިއަދުގެ ތާރީހު ލިޔެލާފަ، އެއްރޮނގު ދޫކޮށްލާފަ، ދެވަނަޔަށް އިންނަ ރޮނގުގަ މި ކުދިން ލިޔެލާނީ މަންމަގެ އެހީ ހޯދާނީ. އިނގޭ ހުރިހާ ކުދިން ލިޔެލާނީ ޖުމްލަ ހަދަމާ. އިނގޭ؟ ޖުމްލަ ހަދަމާ މިހެން ލިޔެލާފަ، ކުޑަ ގޮޅިއެއް ކުރަހާލާފަ މި ޖެހެނީ ކޯޗެއް މީ؟ ކޯމަސް ދޯ؟ ކޯމަހެއް ކުރަހާލަން މި ޖެހެނީ އެ ގޮޅީގެ ތެރޭގަ. އިނގޭ؟ ގޮޅީގެ ތެރޭގަ ކޯމަސް ކުރަހާލާފަ، ކޯމަހުގަ އަސްލު ހުންނަ ކުލަ މި ކުދިން ޖައްސާނީ. އިނގޭ؟ ކޯމަހުގަ އަސްލު ހުންނަ ކުލަ ޖައްސާލާ ނިމުނީމަ މި ކުދިން މި ޖެހެނީ ތިރީގެ ހުރި ރޮނގުތައް ބޭނުންކޮށްގެން، ކިތައް ރޮނގު ބޭނުންކޮށްލާނެ؟ އެކަމަކު މި ކުދިން މި ޖެހެނީ ހަތަރު ޖުމްލަ ލިޔެލަން. ދެންމެ ހައްޖަ އާންޓީ ޕީޕީޓީއެއް ދައްކާލާފީމެއްނު މި ކުދިންނަށް. އާފައްލާ ދޯ؟ އާފައްލާ ގުޅޭ ގޮތުން ވެސް ހައްޖަ އާންޓީ އެބައޮތެއްނު ހަތަރު ޖުމްލަ ލިޔެލާފަ. ހަމަ އެގޮތަށް ކުދިން މި ޖެހެނީ ކޯމަހާ ގުޅޭ ގޮތަށް ހަތަރު ޖުމްލައެއް ލިޔެލަން. މީ މި ކުދިންގެ ފުރަތަމަ މަސައްކަތް. އިނގޭ؟ ދެވަނަ މަސައްކަތަކަށް މިއޮތީ ކުދިން ދެން އަނެއް ކޯމަހާ ގުޅުވައި މި ލިޔުނީނު ޖުމްލަތަކެއް. އެ ޖުމްލަތައް ކިޔާލަން މި ޖެހެނީ، ކިޔާލާފަ މި ޖެހެނީ ވީޑިއޯއެއް ހަދާފަ އާންޓީމެންނަށް ފޮނުވަން. އިނގޭ؟ މިސާލަކަށް ހައްޖަ އާންޓީ ކިޔާލަދޭނަން. އިނގޭ؟ މީ ކޯމަހެއް. ކޯމަސް އުޅެނީ މޫދުގަ. ކޯމަހުގަ ހުންނަނީ ނޫކުލަ. މިގޮތަށް އިނގޭ؟ މިގޮތަށް ހަތަރު ޖުމްލައެއް ލިޔެލާފަ، ލިޔެލި ހަތަރު ޖުމްލަ މިކުދިން މިޖެހެނީ ކިޔަން. ކިޔާފަ މިޖެހެނީ ކިހިނެއް ހަދަން؟ ވީޑިއޯ އާންޓީމެންނަށް ފޮނުވަން މި ޖެހެނީ. އިނގޭ؟ ވީޑިއޯ ވެސް ފޮނުވަން ޖެހޭނެ. ދެން މިކުދިން ތައްޔާރުކޮށް ނިމުނު ފިލާވަޅު ވެސް ވާނެ އާންޓީމެންނަށް ފޮނުވަން. އިނގޭ؟ މިހާރު މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. ނިންމާލުމުގެ ކުރިން އާންޓީ އުއްމީދު ކުރަނީ މިއަދު މިކުދިން މިހާރު ތިބީ މޮޅު ކުއްޖަކަށް ވެފަ ކަމަށް. އިނގޭ؟ މިއަދުގެ ކްލާހުން މިކުދިންނަށް ތަފާތު އެއްޗެއް ދަސްވެގެން ދިޔަ ކަމަށް ހައްޖަ އާންޓީ އުއްމީދު ކުރަން. މިކުދިން އަދިވެސް އެއްފަހަރު ހަނދާން ނައްތާ ނުލައްޗޭ މިކުދިންގެ ވީޑިއޯ ހަދާފަ ފޮނުވަން. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.